อันนี้ก็คือการยกบ้านย้ายบ้านอยู่บ้านอ่าง ตำบลหินตาดเนาะ อ่างเก็บน้ำห้วยหินตาดได้นี่ มีการยกบ้านย้ายเฮือนในมื้อนี้ ใช้บริการของทีมงานบ้านนาตาล ทีมงาน อาจารย์เล็กเดียวรถเฮามีมากเกินเนาะ แม่นไผ โอ้ แม่นไผ แล้วข้างเฮือนคอยนั่นแหละ บ่ อ๋อ โอ้ คือเลขไว้ และทีมงาน เชิญเสี่ยวมากินเนาะ บ่ อันนี้นี่เนาะสาม บ่จักได้ ข้อยบ่จักได้ บ่รู้ได้ หนูลาวเฒ่าแล้วก็ยังมายกบ้านย้ายบ้านได้ เฒ่าแล้วก็ยังจับแต่ลาวเฮ็ดงาน ยกบ้านย้ายบ้าน ยกแล้วก็ย้ายได้ ราคา 7,000 บาทได้หลังนี้ เพิ่น 7,500 บ่ โอ้ เจ้าของบ้านว่า 7,500 มาถ่ายนางน้อยนะไม่ละ เออ เอื้อยผู้ข้าเด้อ เอื้อยผู้ข้า เอื้อยถาม เอื้อยผู้ข้าเด้อ อันนี้ถามผู้ข้าเนาะ เอื้อยทา เอื้อยทา ทั้งยกทั้งย้ายได้ ยกแต่พี่ได้ไปเป้ แต่พี่ได้หม่องนี้ ได้หม่องนี้ละ เดี๋ยวผมเอานี่ แล้วก็ย้ายมานี่ นี่ อันเมียเจ้าของบ้านพอ 7,500 ได้ ยกคัก ยักจนงึดพู้นแหละ ยกได้แบบใดเนาะ ยกไปไว้หม่องพุ้นได้ ไผต้องการยกบ้านย้ายบ้านนี่ ต้องสร้างบ้านนาตาล ตำบลนาตาล นี่นะ ช่างหยังกูเฮ้ย ช่างหยังกูชื่อแล้ว ช่างหยังกูชื่อแล้ว ลืมไปแล้ว ช่างแขก ช่างแขก เออ ช่างแขก ลืม ลืม ผู้ข้าแต่ตากล้องก็ได้ ช่างแขกบ้านนาตาล เออ ช่างแขก ช่างแขก ช่างแขกบ้านนาตาลเด้นี่ฮะ ช่างแขกบ้านนาตาลเด้ ยกคัก ยักจนงึดไปแล้วพู้น นูวิธีเพิ่นยก เฮ็ดยกบ้านย้ายบ้านได้ ใส่โซ่ไว้นี่เด้อพู้น ใส่โซ่ล็อก ล็อกตีนเสาพุ้น ล็อกตีนเสาหม่องนี้เด้อ นี่แหละวิธีเพิ่นยกมาเด้ ยกบ้านย้ายบ้านต้องใช้บริการช่างแขกบ้านนาตาล ว่าง่ายๆ ไผอยากยกบ้านนี่ อีเมลมาหาผู้ข้าเลย ผู้ข้าสิบอกเบอร์เพิ่น เบอร์ช่างแขก ช่างแขก คนบ้านนาตาล บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยแหละนี่ ยกบ้านย้ายบ้านนี่ พายธงเสื้อสีขาวนี่แหละ ช่างแขก ช่างแขก ตอนค่ำมันภาพแล้วค่ำมาให้เบิ่งนี่แหละ ช่างแขกยกบ้านย้ายบ้าน ยกได้คัก ยักจนงึดไปแล้ว อันผู้ข้าเว้าได้ อันนี้ก็ได้ อันนี้ เกี่ยวกับยกบ้านย้ายบ้านต้องใช้บริการช่างแขกนะ ไปเที่ยวบ้านเฮานี่ คำขาดนาตาลนี่ โอ้ย ใช้ช่างแขกเลยได้การ บอกเพิ่นนี่ได้การได้ ช่างแขกนี่ ทันใจเท่าใด เขาบอกมาเพิ่นมายกเขาได้ เกี่ยวกับยกบ้านเฮือนย้ายซานนี่ มีหลายราคาเด้ หลายราคา ยกก็ซื้อก็ราคาหนึ่งนะ ยกย้ายก็แบบหนึ่งเด้ นี่ล่ะ ยกเฮือน ยกเฮือนคัก ยักจนงึด แม่นช่างแขกบ้านนาตาล ตำบลนาตาล อำเภอเต่างอยนี่ล่ะนี่ นี่ล่ะช่างแขก ยืนอยู่ด้านนั่นล่ะช่างแขก นี่แหละหน้าตาช่างแขก คนบ้านนาตาล ตำบลนาตาล อำเภอเต่างอย ยกบ้านย้ายบ้าน